আমার তো যাওয়ার সময় অইযার, তো আমি মনে মনে চাইছলাম গাঁওর হক্কলরে লইয়া একদিন ইফতার করি। তুই কিতা কস? ও চাচাজি, আপনে যে গাঁওর হক্কলরে লইয়া ইফতার, ই ঝামেলাত কেনে যাইতা আপনে, আমি তো বুঝলাম না। আপনে গাঁওর হক্কলরে লইয়া যে ইফতার করার যে আয়োজন করতা, কত ঝামেলা, এক একজনর এক এক মত, কত জাতর তামশার মাত হুনি। আমরা যে প্রতিদিন যে ইফতার করাম, ওটাউ তো ভালা। কি দরকার লাগছে গাঁওর হক্কলরে আনিয়া ইনো ইফতার করা? ও মতলব, ভাগ্যক্রমে ইবার আমি রোজা মাসো দেশো। তো আমি চাইরাম গাঁওর হক্কলরে লইয়া একটা ইফতারি করতাম। আর সবরে লইয়া ইফতারি করার মাঝে আলাদা একটা সওয়াব আছে। সওয়াব কামাইতা ঠিক আছে, আপনার জীবনে তো আর সওয়াব কম কামাইছইন না চাচাজি। অখন যে আপনে ইফতার পার্টি করাইতা গাঁওত, গাঁওর মানুষ সম্বন্ধে আপনার ধারণা আছে নি? আপনে অত টেকা খরচ করিয়া গাঁওত ইফতার করাইবা, একজন আইয়া কত জাতর তাল বাহানার মাত মাতবো, হেইন কইবা, "ওবা, জিলাপি ইগু ছুটো অইগেছে, তে ইগুর মাঝে রস নাই", তেইন কইবা পিয়াজি বালা নায়, তেইন কইবা চানা বুনা সুন্দর অইছে না, তেইন কইবা আখনির মাঝে মাংস কম। ইতা যন্ত্রণা কেনে আপনে নিতা কউক্কা চাইন চাচাজি? ইফতারো মাইনষে অততা তুকায় না, তার বাদেও যার যে চাহিদা, সবর চাহিদা অনুযায়ী আমি ইফতারি রেডি করমু। হুনো, আমি গরু দিয়া আখনি করমু, আর তুমি বাজারর ব্যবস্থা করো। না, ঠিক আছে, আমি খালি অউ গাঁওর মানুষ সম্বন্ধে একটা আইডিয়া দিলাম আর কি আপনারে। আর আপনে মনস্থির করিলিছইন, ইখানো তো আমার কুনু সমস্যা নাই। আমি অইলাম গি আপনার হুকুমর গুলাম, আপনে হুকুম করবা আর আমি হুকাম করমু। ঠিক আছে, আমি বাজার হাটর ওটা ম্যানেজ কররাম আর কি। তুই আপাতত বাজার হাটর সবটা ব্যবস্থা কর, হ্যাঁ? আমি কিন্তু আবার গরু হাটাত যাইতাম অইবো, গরু নিজে দেখিয়া পছন্দ করিয়া লওয়া লাগবো। ও কিতা কইলা চাচা? আপনে গরু হাটাত কেনে যাইবা? গরু হাটার অবস্থা আপনে জানইন নি? গোবরে, ফেকে, পানিয়ে কত সমস্যা গরু হাটার মাঝে। এর মাঝে গরু হবায় ছুটি যায় গো, হবায় ছুটি যায়। আপনে মুরব্বি মানুষ গিয়া আরো তিন বিধি কিস্তির মাঝে পড়বা। আপনার যাইবার কাম নাই, আমি গরু লইমু নে। আচ্ছা, ঠিক আছে। তাইলে ওই যে ইলিয়াস আছে বাজারর যে পূব সাইডে যে পুবর ভিটার যে ঘর, ওই ইলিয়াসরে চিনস তো? জি, জি, জি। ইলিয়াস অনো যাইবে, গিয়া কইবে যে আমি কইছি 2 লাখ টাকা দিত, আর কালকে আমি তারে ব্যাংকো যাইমু, আজকে তো ব্যাংকের টাইম গেছে গি। হ্যাঁ, ব্যাংক তনে গিয়া তুলিয়া দিলাইমু। অখান কইতে পারবে তো? ও, ই কিতা কইন? আমি আর কিন্তু ফোন ফোন করতাম না। জি আচ্ছা, অসুবিধা নাই। তে আর কইমু নে, চাচাজিও কইছইন তুমি টেকা 2 লাখ দেও, আর আমি বাজার হাট করিয়া সবটা ম্যানেজ করমু, আপনে কুনু চিন্তা করইন না। আচ্ছা। আমার ইতা দুই তিনগু আছইন, তারে লইয়া গরু উরু সবটা আমি ম্যানেজ করমু, আপনে কুনু চিন্তা করইন না। আর ইবাদি বাবুর্চি শুক্কুর আলীরে আমি বাক্কা কয়দিন আগে কইছলাম, অখন তো তার ডেটটা সম্বন্ধে কইতাম অইবো, তুই পারলে অবায়দি একটা চক্কর মারি দিস, কইস আমি কইছি আওয়ার লাগি। আচ্ছা, জি আচ্ছা, কইমু। তে আমি যাই। আচ্ছা, ঠিক আছে। কিতা রে, তোর কিতা ঘর বাড়ি নাই নি? কিতা বেটা, কিতা সমস্যা তোর? আমার সমস্যা কুনতা নায়, সমস্যা তো তোর। বাড়িত গিয়া ঘুমাস না কেনে, শান্তিতে ঘুমাইবে। ইখানো উঙ্গাইরে কেনে আর জিমাইরে কেনে? আমি কুনু উঙ্গাইমু আর জিমাইমু, ইটা আমার বিষয়, তোর সমস্যা কিতা? হ্যাঁ, তুই ইতা মাতিস না, তুই কই যাইতে যাবি? আমি নমাজো যাইতাম, আইও একলগে নমাজ পড়িলিমু নে গিয়া। আয়। ওরে বাপ রে বাপ, তুই তো যা, আমি আইমু না, আমার সময় অইলে আমি আইমু না, যা, হর। তোর সময়ে মানে নমাজর ওয়াক্ত গিয়ালে আর নমাজ পড়িয়া লাভ অইবো নি? ওরে আমার পাক মুসল্লি রেন্ডাচুরা রে, রোজা মাস আইতো তুই মুসল্লি অইগেছস। হারা বছর কিতা করে কেন আমরা জানি বালা করি। হারা বছর যেছাতা করি, রোজা মাস তো মানি, রোজা মাস খান্তা মানলে তো ভালাউ, তোর লাইও ভালা, আমরার লাইও ভালা। তে মানরাম না নি? পাঞ্জাবি পিন্দা চক্কর দিরাম, না খাইয়া থাকরাম, আর কিতা মানতাম? মানরাম তো। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। হুনছি রোজা মাসো শয়তান বান্দা থাকে, তুই ছুটিয়া আইলে কিলা? এই, তুই আমারে শয়তান কইরে নি? তোরে শয়তান কইতাম? তোরে শয়তান কওয়ার আমার কুনু মানে আছে নি? আমি কইরাম শয়তানে তোরে বর করিলছে, এরলাই। শয়তানে তোরে বর করছে, তুই শয়তান, তুই একটা শয়তান, তুই আমার কান্দাত বইছত কেনে আইয়া? তোর কান্দাত তো ভালার লাগি বইছি। যাগি, বইছি, যাগি, বইছি। যাগি। এ শয়তানটা দূর অউক আইয়া। আইও নমাজো আইও, এই, ভালা অই যা। তুই যা। আয়। চানু। কিতা বদর ভাই? দে কই যা। তোরা কাম আছে? কাম ইবায় নায়। কাম অইলো অবায়। তুই আমার লগে আয়। কেনে বা? আমার লগে বাজারো যাইতে অইবো। কেনে বা? যে লাম্বা লিস্ট আমার গেছে, বুঝছস নি? আমরা লন্ডনিয়ে গাঁওর হক্কলরে ইফতার করাইতে, বুঝছস নি? বাজারো গেলে বউত জিনিস কিনা লাগে, বুঝছস নি? এর ভিতরে আবার তোর গরু আটাত যাইতে অইবো, গরু এটা কিনতে অইবো। ই কিতা কও বা? ইফতারির লিস্টো কিতা আমরা আছি নি? আছস না নি? সব আছো। গাঁওর সবরে তাইন খাওয়াইতা, এর লাগি গরু কিনা লাগবো, বুঝছস না নি তুই? তো কিনো গিয়া, আমারে ডাকলা কেনে? ও হুনস, আমি একলা পারমু নি বে? তুই যুদি আমার লগে থাকস না, ই অত বাজার আমি একলা করমু কিলা? একলা কিলা না বা, তুমি মনে করো যে গাড়ি এখান লইবায়, গাড়ি এখান লইয়া গাড়ি দুইটা লইয়া আইবায়, গরু টানিয়া লইয়া আইবায়, মানষরে কইবায় তারা লইয়া আইবো না। দূর রে বা, বেড়াছেড়া মাত মাতিস না। তুই আমার লগে থাকতে অইবে, বউত ব্যাপার স্যাপার আছে। বা, আমি কিতা মিলবো নি? আস না আমার লগে। অইছে রে বা, পাইবে নে কইয়া কইয়া আর কুন্তাও মিলে না। তুমারেও তুকাইয়া মিলে না। দূর পাগল, তোরে তুকাইয়া মিলে নি? তুই নারে নারে চক্কর দেস, আমি তো পকেটো টেকা লইয়া তোরে তুকাই, বাদে তো তোরে পাই না, বাদে ভুলি যাই। পাইবে নে, চিন্তা করিস না। ইবার বড় বাজেট বে, গরু লইতাম, কত বাজার হাট করতাম, দিমুনে তোরে, আয় আমার লগে আয়। তে এক কাম করো, আগের বকেয়াগুন দিলাও, এর বাদে যাইমুনে। এই, ই পাগলর লাখান মাতস কিতা? ইতা বকেয়া হিসাব কিতা আমার গেছে আছে নি? কিছুমান নগদ দিলাইলে তো দিলাইছলাম। তোরে পাইলাম না, খালি অন্ডারে চক্করো থাকস। ইতা হিসাব অন তোরে বা ফালাইয়া, অন নয়া করি হিসাব। আজকে যেগুন দিমু না নি, একবারে নগদ দিলাইমু। আয় রে বা, বউত বাজার, বুঝছস নি? এক লিস্ট ধরাইয়া আনলে তোর হারা দিন যাইবো গিয়া অতা দোকানর বাজারে, বুঝছস নি? এর মাঝে গিয়া গরু কিনতাম। হারা গাঁওর মানষরে বেটা ইফতার করাইতে, বুঝলে নি? কত ঝামেলা। এর মাঝে বাবুর্চি আনাইতাম, কত ঝামেলা রে বা। আয়, আইও, আমার লগে আইও। দেখো রে বা, রোজা রমজানের দিন, রোজা রাখিয়া সারাদিন তুমার লগে কাটমু, ইবার কুনু মিস্টেক করিও না। ও, সাইন তার মা। এই, খালি তুই একলা রোজা রাখস না। রোজা কিতা আমরা রাখি না নি? আয় রে বা, আয়। সময় নষ্ট করিস না, আয়। আমার কাছে একটা প্ল্যান আছে, সময় দিতে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি বা শুকুর আলী? জি অয় চাচাজি, আপনে ডাকাইছলা? অয়, আমি তুমারে ডাকাইছলাম। কিতা অবস্থা করছইন তুমার? ও তো আছি চাচা। তুমারে যে কারণে ডাকাইছি, অউ ব্যাপারটা আগে আমি মাতিলাই। জি অয় চাচা, কউক্কা। আমি চাইছলাম গাঁওর সব মানুষরে ইফতারি খাওয়াইতাম। এরলাগি তো একজন বালা বাবুর্চি লাগবো, যার রান্নার সুনাম আছে। আমি চর্চাইয়া দেখলাম, অত এলাকার মাঝে তুমি ছাড়া ইলান কুনু বাবুর্চি আমার চকুত পড়ছে না। অউ কারণে আমি তুমারে খবর দিছি। জি অয় চাচাজি, আপনারার দোয়ায় অউ যা সুনাম কামাইছি, সবতা আপনারার দোয়ায়। তুমার যা লাগবো, সবতা আমি দিমু। ই ব্যাপারে তুমি কুনু চিন্তা করিও না। আর আমার চাওয়া অইলো একটা মাত্র চাওয়া, যারা আমার অতিথি অকল আইবা, ইফতারি করবা, তারা যেন খাইয়া সন্তুষ্ট অইন। চাচাজি, ইতা নিয়া আপনে চিন্তা করবা না। আমি সর্বোচ্চ চেষ্টা দিয়া অইলেও রান্দাটা যেলা বালা অয়, আমি অউ চেষ্টা করমু। যাক রে বাবা, আমি ভরসা পাইলাম। আর অউ কারণেউ আমি তুমারে ডাকাইছলাম। জি অয় চাচাজি, আর কুনতা লাগলে কইবা, আমার সাধ্য অনুযায়ী আমি চেষ্টা করমু। ই ব্যাপারে আমি আর কুনু হস্তক্ষেপ করতাম নায়। জিনিসপত্র যা লাগে আমি তুমারে আনিয়া দিমু। আমার দৃঢ় বিশ্বাস, তুমি সুন্দর করিয়া সুস্বাদু খাবার রেডি করিয়া সবরে পরিবেশন করবায়। জি অয় চাচা, দোয়া করবা। কারণ আর আমি অইলো কিছু কিসমত চাচাজি, বুঝছইন নি? আমি যতটুক পারি চেষ্টা করমু। খানি যেলা বালা অয়, মানষে খাইয়া যেলা সুনাম করে, ইটা আমি চেষ্টা করমু। কারণ অগুর মারফতে আমি আরোকটাও পাইতাম পারি রান্দা, বুঝছইন নি? আমি চেষ্টা করমু স্যার। তখন যাইগি চাচাজি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, তুমরা আমার গরুত আত দেও কিতার লাগি, হ্যাঁ? আমরা কুন সময় গরুত আত দিলাম? আমরা ভাই যাওয়াত আছলাম। তুমরা যাওয়াত আছলায় না তোরাত আছলায়, ইখান তো আমি আমার নিজর চউখে দেখছি। বাবা রে বাবা, দিনে দুপুরে ডাকাতি। আমি যুদি অখন আমার নিজ চউখে দেখতাম না, তে তো আমার ইগু হাওয়া অইগেলো নে। এ রে রে গো কইলজারুন, হুশে মাতো। আমরা তুমার গরু চুরি করাত আইছি নি? আমরা তো ভাই যাওয়াত আইছি। অয়। হুনো, বাদ তুমি, এ? আমরা কিতা তুমার গরু চুরি করাত আইছি নি বা, এ শামিম? ইতা কিতা মাতে বে, এ? হুনো, বাউতাবাজির মাত নাই, আমি কইলার উনার লগে চলতো নায়, বুঝছো নি? রোজা মাইয়ার দিন তুমরা তো আমারে মাতাইয়া লইরায়। তুমরার কত বড় সাহস, এ? আমি ইনো উপস্থিত নাই, তুমরা আমার গরু ঠিক জাগাত আত দিলাইছো। আবার উল্টা বড় বড় মাত মাতরায়। তুমরা কইরা তুমরার চুরির উদ্দেশ্য না, তুমরার উদ্দেশ্যটা কিতা? কিতা উদ্দেশ্য? ইয়াল্লা মতলব ভাই, আমি তো ভুলি গেছলাম। আমরা তো গরু কিনাত গেছলাম না নি। হুনো, আমরা গরু কিনাত যাইতাম আছলাম। আমরার যে লন্ডনি আছইন, তাইন কাইলকে ইফতার করাইরা সারা গাঁওরে। তো গরু কিনাত যাইরাম, গরু দি আখনি বানাইতা। অখন তাইন কইলা যে আমরার গাঁওত কেউ যুদি গরু থাকে, গাঁও থাকি লইলিমু। আর বাজার থাকি কিনার দরকার কিতা? কিতা মতলব, মাতো না কেনে? অখন তো বুঝাইতাম চাইরাম, তাইন তো আমরারে মাতবারও দিরা না। চুর বানাইলা তো চাইরবার। চুর বানাইলে তো আমরা তো কিতা করতাম? হুনো রে, তুমরার নিয়ত ভালা নি? হুনো রে গো বইন, আমি কই তুমারে কই। আনোকা ই মাথা গরম করি না, চিল্লাচিল্লি করি। ঘটনা অইলো, আমার চাচাজিয়ে কইছইন, তাইন গাঁওর সবরে ইফতার পার্টি করাইতা, মানে ইফতার খাওয়াইতা তাইন। ইটা কইছইন একটা গরু সুন্দর, তাজা দেখিয়া গরু একটা। ও, আমার গরু চোখ গেছে কি? আমার গরু চোখ গেছে। আল্লাহ মাবুদ, হুনতে আমার কথা খান। রোজা মাইয়ার দিন তো তুমরা আমার মাথায় লইরা, আমার মুখখান চলাইয়া লইরা তুমরা। হায় রে হায়, আমার কথা হুনো না কেনে? ও ফটো দেখা অইগেলো তার লগে। হ্যাঁ। হে কইলো বাজারো যাইবার আগে, আমরার গাঁওত অনেকে গরু বেচে না নি? বুলে, আও দেখো, তুমার যুদি পছন্দ লাগে, তে গরু এগু পছন্দ করো, বাদে মালিকর লগে মাতমু নে। ও হে লইয়া আইলো আমার ও ভাই, যে তুমি আইয়া কইরা না, গরু না। সাইনবোর্ড লাগাইছি নি যে আমার গরু বেচতাম? অখন মাত অইলো, হুনো, বেজালর মাত মাতিও না। অখন ঘটনা অইলো, হে কইছে, "অখন তুমার গরু দেখি ভালাউ লাগছে মোটামুটি, আমরা আমার গরু খবরদার, আমার গরুর বাদে চোখ দিবায় না, না, আমার গরু বেচতাম না। যাও, যাও, ওরান থাকি।" বাদ দে রে বা, খানা মাতিয়া অইতো না। পাইবায় নি, ভালা পাইবায় নি। অত বেশি মাত নাই গো, আরে আমি কত শখ করি পালি, কত মায়ার গরু আমার, ইগু আমার লক্ষ্মী আমার গরু। এরে রে গো বইন, হুনো, হুনো, ও এমনু যাইরাম আমরা বাজারো গিয়া গরু এটা কিনি আনতাম। যাও, যাও, যাও। বাজারো যাই, মানষর গরু বাড়ি যাও না, ওই যে না, ওই যে বাজার নাই। হ্যাঁ? রোজা মাইয়ার দিন। এ বেটা, যাগি, যাগি। রোজা মাইয়ার দিন আমার মিজাজ খান খারাপ করিস না। তুমি কইবায় 2 লাখ, বুঝছো নি? আমি 1 টেকা দিও বেচতাম না, 2 লাখ কেন, তোমরা 10 লাখ কইলে তো আমার গরু বেচতাম না। লন্ডনি। আমি আমার গরু বেচতাম না। যাও দেখি। ধুর বেটি। কত বড় সাহস, এ? আমার গরু ঠিকানা মে যাই আর দিকে। আমি কইছি নি রে তোমরারে, আমার গরু বেচতাম? তোমরা এই আমার গরু দেখো, হ্যাঁ? না, আমি কোনো কোনো সাইনবোর্ড লাগাইয়া থইছি। পড়া, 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 সকল পুরানো। রোজা মাইয়ার দিন আমার মিজাজটা খারাপ করাই গেল। কত বড় সাহস! আমারে না আজকে আমার ডিগডারার মাঝে হাত দিলাই, হ্যাঁ? আমি কত শখ করি ফাললাম আমার গরু। আমি তোমরারে কইছি আমার গরু বেচতাম, হ্যাঁ? কইছি? কিতা রে, সানি, আজান অই গেছে, নমাজো যাইতে নায়? আইও তেরাবিত। যাইমুনে রে বা। ও দেখ, তালা মারা এখন। ভাইসাবরে ফোন দিছি, আর দুখান মারা লাগবো তালা। তুই যাগি। তোর ডেইলি এক অজুহাত থাকে। তালা তো মারাও আছে। এখান মারা বেটা, আরো দুখান তিনখান মারা লাগবো, তখন তালা হয়। আচ্ছা যা, বাদ দে। কালকে যাইবে নি সুন্দরকার বাড়িত ইফতারো? যাইমু নি বেটা, দাওয়াত দিছে। তুই যাইতে আনি? না, আমি এখনো বুঝলাম না কিতা। ও দেখি গিয়ে ফোন দিছে। সবরে দিলে গাঁওর মানুষ। আচ্ছা, আমি যাইরাম কিন্তু নমাজো যাইতাম, ফোন দিরা। যা। আমার গরু ঘরর দরজা খোলা, আমি তো লাগাইছিলাম না। আমার গরু গেল কই? ইয়াল্লা, ইয়াল্লা, আমার গরু গেল কই? হ্যাঁ? ইয়াল্লা রে বা, ইয়াল্লা, আমার গরু। ইয়াল্লা, ইয়াল্লা, আমার গরু গেল কই? কিতা বা শুকুর আলী, সবটা ঠিক আছে তো? জি, সবটা ঠিক আছে। দেখো, তোমার উপরেও কিন্তু আমার মান সম্মান সবটা নির্ভর করে। ইতা চিন্তা করইন না যান। যতদিন ধরি যতখানো রানরাম, কুনুখানো ইনশাআল্লাহ বদনাম অইছে না, হকলে সুনাম করছে, বুঝছইন নি? আর আপনে ই শরম পাইতা না, ইতা চিন্তা করইন না যান। বাবা শুকুর, অত্র আত্রাবো বউত বাবুর্চি আছে। আমি কিতার লাগি তুমারে আনছি, আমার একটা আত্মবিশ্বাস আছে। তুমার যেটা পাকাইবা, জি। খুব সুস্বাদু অইবো, এর লাগিও আমি তুমারে আনছি। জি। দেখবা নে, ই কইন পর্যন্ত লিয়া আইয়া খাইবা। ই ব্যবস্থা করিয়া দিমু। আমি তুমারে আর বিরক্ত করতাম না, তুমি তুমার নিজর মতো করিয়া কাম করো, ঠিক আছে? জি, আচ্ছা। এই, তুই ঘরর ভিতরে বই রইছস কেনে? মানুষজন আইবা, যা, অনো তদারকি কর। জি, চাচাজি, জি। যা। কিতা বা শুকুর ভাই, কিতা কররায়? ঠিকঠাক আছে নি সবটা? ইখান কিতা হকলে জিকা করা লাগে নি? আল্লাহ আমার রব, এই রবি আমার সব। আল্লাহ। কিতা গো নানি? কিতা অইতো আবার, হ্যাঁ? উঙ্গা চুরা বাইচ্চা কুনানর, আমার গরু কই, হ্যাঁ? তোমার গরু? তোমার গরু কই, আমি কিতা কইতাম? আমি কিতা কইতাম? তুই আমার গরু চুরি করছস। তুই আর তোর লগর যে চুরা আগু, ও তুমরা মিলে আমার গরু তুমরা চুরি করছস। আমার গরু আমি তুকাইয়া পাইরাম না। এরে, রোজা রমজানের দিন, একটু পরে ইফতার করাত যাইতাম, ইফতার পার্টি আছে। হরো, রাস্তা ছাড়ো, রাস্তা ছাড়ো। কিতা রাস্তা ছাড়তাম? আমার গরু বাইর কর, অনে জাগা তুমি বাইর কর। আর নাইলে আইজ কিয়ামত ঘটাই ফালাই দিমু, বুঝছস? রোজা রাখছি কইলাম না, আমার মিজাজটা কিন্তু পুরা খারাপ। আমার গরু বাইর কর। রোজা তুমি একলা রাখছো, আমরা রাখছি না নি? রোজা রমজানের দিন তুমি আমারে চুর বানাইলায়। তো চুরি করছো তো চুর কইলাম না নি, চুর করো, চুর করো না, আমার গরু বাইর কর, আমার গরু কই? গরু বাইর কর, আর নাইলে এমন বাদাম দিমু না নি। বাদাম যারে দেওয়ার কয়, আমার গরু বাইর কর। ও বেটি, বেশি মাতিও না, এমনে রোজা রাখছি। হ্যাঁ, তো তুমি কিতা, কিতা রোজা রাখছো তো কিতা অইছে? অত কামাইলিছো নি? রোজা মাসে হকলেউ রোজা রাখইন। আমার গরু কই, গরু বাইর কর। গরু বাইর কর, আর নাইলে ফুয়া কিন্তু খুব অসুবিধা অইবো কইলাম। তোর বেটি, এখন ইফতার করাত যাইতাম, এখন তুমি মিয়া লাগাইছো ইফতার করাত যাইতে কি কই যাইতে, ইটা আমার দেখার বিষয় না। তুমরা দুইও চুরে মিলে আমার গরু চুরি করছো, আমার গরুর জাগা তুমি বাইর কর। কুনু প্রমাণ আছে না আমরা চুরি করছি? তোমার প্রমাণ লাগতো কিতা? আমার গরু তুমরা দেখছো না? আমার গরু ডেকজারাত গিয়া তুমরা আত দিছো না? অখন আমি খালি আমার গরু, গরু, আমার গরু পাই না তুকাইয়া। নিশ্চয় তুমরা নিছো, হ্যাঁ? ওই দেখো তোমার গরু। কই আমার গরু? এই, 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 চুরা বাইচ্চা। এই, চুরা বাইচ্চা, চুরা বাইচ্চা, চুরা বাইচ্চা কইলা। এই, গজব করি দিবো আল্লাহ। কাটা করি দিবো, এই, দৌড়স কিতা লাগি? শেষ, শেষ, এই, চুরা বাইচ্চা। হ্যাঁ? হ্যাঁ, নাকি? দৌড়স কিতা লাগি? চুরার ঘরর চুরা। আমি খাইলাম না। অইছে। এই, ও মতলব চুরা ওগু কই, হ্যাঁ? তা আমি তারে পাইলে তারে জিকাইতাম তার মতলব কিতা? হে নিশ্চয় তুই, হে আর তুই মিলি আমার গরু চুরি করছস, হ্যাঁ? ও চুরা বাইচ্চা কই? চুরি করছি। তো কে চুরি করছে? ও মতলব চুরা চুরি করছে। তুমি আমার লগে আও, বাদে পাইবা নে। কই যাইতাম তোর লগে? ও, কই? লন্ডনি বাড়ি। আয়। ও চুরা বাইচ্চারে গিয়া ধরমু তো। আর লন্ডনি নানি, ওরা গাঁওর মানুষ হকলে আইবা নানি। আমি গাঁওর মানুষরে বিচার দিমু তো। তুমরা দুইও চুরে মিলিয়া আমার গরু চুরি করছো। চুরি করে আমার গরু যদি পাই না নানি, আমি আজকে কিয়ামত ঘটাই ফালাই। আমি বড় শখ করি পালছি। কিস্তি থাকি টেকা তুলি আমি গরু লইয়া গরু পালছি। অইছে রে গো মাই, মুখখান বন্ধ করো। তোমার রোজা ধরিলাইছি। কিতা রোজা ধরতো, হ্যাঁ? বুঝছি তোমার রোজা ধরিলিছে, ও রোজা ধরিলিছে, নানি? কিতা বা, জানো আনি, উবাই রইছো কেনে? না, কই দেখি, ইয়ে করো, তুমি রান্ধো। ও তো ভাই, ও তো। বাবা, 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 বাবা। আমার গরু কাটিয়া নানি, আমার গরু এ ডেকর ভিতরে হারে খুব তো লাড়াও নানি। তুমরারে কিতা মুরতে দিছে না, গরু একটা কিনি আনতায়। আমার গরু চুরি করি আনিয়া ও গরু দি তুমরা আমার সিন্নি কররায়, হ্যাঁ? ও, তুমি ইতা কিতা মাতরায়? তোমার গরু মানে আমি তো কিচ্ছু বুঝতাম পারলাম না। বুঝতা পারতা না কেনে? বুঝতা পারতা না কেনে, হ্যাঁ? আপনারে তো বড় ভালা মনে করছিলাম। আপনে লন্ডনে আসলেন কিতার লাগি, আমার যখন দিছেন। ও দুইও চুরা বাইচ্চারে দিয়া আমার গরু চুরি করাইয়া, ও না আপনে এখন সিন্নি রান্ধাইবা। এই মতলব, ই বেটি ইতা কিতা মাতে? চাচাজি, আমি তো কুন্তাউ বুঝরাম না। তাই আজি ইনোর মাঝে জিলাজিলি লাগাইলো, আর চুরি, ডেক, কিতা লাগাইছে, চাচা, আমি কুন্তা বুঝি না। কিতারে স্বামী, কিতা অইছে? আমি তো কুন্তা বুঝরাম না। আমরা যে গতদিন তাইনের ওই গরু দেখতে আইছলাম, মনে আছে নি? ও, ওই, ওই, তাইন ওই। আমরা চুর টুর বহুতটা ডাকিল। ওই। আজকে বুলে তাইনের ঘর থাকি গরু নাই। গরু তুকাইয়া মিলের না। অখন তাইন আমরারে দুষে, আমরা বুলে তাইনের গরু চুরি করছি। ওই একটা কথা অইলো নি। আমরা আমরার ইফতার পার্টির লাগিয়া তুমার গরু যাইবার সময় দেখিয়া গেলাম যে তুমি যুদি বেচো তে আমরা কিনিলিমু, বুঝছইন নি চাচাজি? অউ আমরা যাইবার সময় কই, "ওবায় দি, সামি ওবায় দেখিয়া যাউক্কা, গাঁওত তো অনেকে গরু বেচে।" অউ দেখিয়া গেলাম করি, অখন তুমার গরু আনি আমরা অনো কাটিয়া রান্দা যাই গেছি না, আমরা বাজার থাকি গরু কিনিয়া আনিয়া তো অনো রান্দাইগা। এই, চুপ থাকো তুমরা, হ্যাঁ? চুরর চুর অকল কুনানো। চুরি করছো তো করছো, আবার লম্বা লম্বা মাত মাতরায় নি। উঙ্গা বেমুরত অকল, তুমরার লগে আমার কুনু মাত নাই। আমার মাত অইলো গি লন্ডনি সাবর লগে। আচ্ছা, আপনারে তো বড় ভালা মানুষ মনো করতাম, বুঝছো নি? আস্তা গাঁওর মানষে মনো করে আপনে ভালা মানুষ। আপনে চুরর লগে চুরর টাঙ্কিদার না কিতা, হে? আমার গরু ওগু চুরি করাইয়া, ওগু কাটাইয়া, আবার সিন্নি করি, আবার গাঁওর মানষরে খাওয়াইরা। অত বড় চুর আপনে, হে? আপনে দেশো আইয়া কিতা তো চুরি চুট্টামি করে ইয়া করানি। সিন্নি করতা ভালা কথা। আপনে নিজর পকেটে টেকা খরচ করিয়া গরু কিনি আনলা না কেনে? এর বাদে আপনে সিন্নি করাইলা না কেনে? আমি গরিব বেটি, হে? আমি কিস্তি থাকি টেকা তুলিয়া গরু ওগু লইছি। আমার অউ গরু আপনারা কাটিয়া সিন্নি করে মানষরে খাওয়াইতা না নি? ইতা, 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 ইতা কিতা সিন্নি চালা দিতা কিতা কবুল করবা নি আল্লায়? ও বেটি, তুমি ইতা কিতা মাতরায়? আমি নগদ টেকা দিয়া মতলবরে দিয়া বাজার তনে গরু আনাইছি। তুমি যে আমরার উপরে, আমার মানষর উপরে অপবাদ দিরায়, ইটা কিন্তু সঠিক নায়। আমি গরু কিনাইয়া আনাইয়া, জবো করাইয়া, সিন্নি রেডি করাইরাম ইফতারির লাগিয়া, কিন্তু তুমি যে অপবাদ দিরায়, ইটা কিন্তু আসলেও ঠিক নায়। আমি নিজেও বুঝলাম না। বাবা মতলব, তুমি তাইন দেখো আসলে ব্যাপারটা কিতা, তুমি তাইন হাছাউ কিতা চুরি করছো নি? আর আমার মান সম্মান ইজ্জত মারায়। চাচাজি, রোজা রমজানর দিন রোজা মুখো, বুঝছো নি? ইতা চুরি চেট্টামি আমরা করছি না চাচাজি, খানোখা আমরার উপরে তাইন অপবাদ দিরা। ইতা রেকর্ড নাই আমরার। না চাচাজি। এই, তুমরা দুইও কি বাউতাবাজির মাত মাতিও না, বুঝছো নি? তুমরা দুইও চুরে আমার গরু ওগু চুরি করি আনছো। আর অউ লন্ডনি চাচা অউ গরু ওগু লইয়া তাইন অনর মাঝে কাটিয়া মানষরে ইফতার খাওয়াইরা। ইতা ইফতার আল্লায় কবুল করবা নি, হ্যাঁ? আমার গরু কিতা কষ্ট। তুমার গরু মিলছে গো। আমির আলী কদুর যার সারা খাইছিল, অউ তারা বাইন্দা থইছে। তুমি গিয়া ছুটাইয়া লইয়া আও। ও কিতা, গরু মিলছে? ও চাচা, বেজার অইবা না, বুঝছো নি? রোজা মায়া দিন, বুঝছো নি? মাথায় কাম করের না। ও কিস্তি দিয়া বড় কষ্ট করি গরুটা লইছি, বুঝছো নি? ও গরু পাইছে না দেখি আমি মনে করছি তারা দুইও চুরা গিয়া না, সরি, দুঃখিত, চুরা নায়। তারা দুইও গিয়া না আমার গরুগু দেখছিল, আমি মনে করছিলাম মনে হয় তারা আমার গরুগু চুরি করি আনছে। বেজার অইবা না, বুঝছো নি? আমি আমার গরু দিতে। আপনারা ইফতারি কিতা করতা, মানষরে খাওয়াইতা খাওয়াইতা। আমি ওই খাইবো না ইফতার। আরে বাবা, কোথায় পাওয়া গেছে গরু, হ্যাঁ? দেখলা নি চাচাজি, বেটির হালত? এক গরু কাণ্ডে ইজ্জত শেষ।